สวัสดีค่ะ สวัสดีค่ะ มื้อนี้ครัวอีสานกับแม่บ้านอังกฤษสิพามากินบักม่วงค่ะ บักม่วงที่สั่งมาล่ะค่ะ เฮ็ดเป็นจั่งซี้นะคะ เพิ่นว่ามันจั่งสิบ่เข็ดแข้วเนาะค่ะเนาะ แจ่วก็เฮ็ดใส่หม้อพุ้นเด้อค่ะ โอ้ย โพดโพ ยังว่า ก่อนที่สิมากินก็ฝากให้ทุกคนกดไลค์ กดแชร์ กดซับสไครบ์ให้ช่องครัวอีสานกับแม่บ้านอังกฤษด้วยนะคะเด้อ มีบักกอกน้ำอยู่หน่อยหนึ่งค่ะ ก็เลยเอามาแจมๆ กัน เว้าไปก็น้ำลายไหลไป โอเคค่ะ มาแซ่บๆ กันเลยค่ะ จวด ว้าย น้ำโฮงพุ้นน่ะ ว้าย เริ่มอันใดดี ทำเลยค่ะ ครับ ซื้อบักกอกน้ำ พริกน้ำปลาหวานค่ะ หอมแดง อื้อหือ ส่วนขึ้นมา อื้อหือ คำโอๆ เลยค่ะ แซ่บค่ะ มะม่วงเบาค่ะ อื้อหือ เบิ่งคำนี้กัน ส่วงเลยค่ะ อันนี้หน่วยใหญ่ ต้องเป็นสองคำ กินให้พี่น้องเบิ่ง โอ้ย คำสุดท้ายกินให้พี่น้องเบิ่ง โอโอเลยค่ะ ส่วงวะเลยค่ะ ขอบคุณหลายๆ ค่ะ สำหรับทุกกำลังใจนะคะ ทุกคนที่กดไลค์กดแชร์ ทุกๆ คอมเมนต์นะคะ โอเคค่ะ สำหรับมื้อนี้ก็เอาไว้ส่ำนี้ก่อนค่ะ บ๊ายบาย สวัสดีค่ะ